สูตรผูกตี้ 6 มาในทีฆนิกาย โปรดสดับตับฟังต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ราชะ มะคะโว เสนิโย ปิมปิสาโร เมื่อนั้นพญาปิมปิสารมหาราช ต๋นเป๋นใหญ่ในเมืองมคธราชคหะนั้น ประกอบไปโดยพลเสนามนตรีเป๋นปริวารนะ โลแล้วยังอันฮับนิมนต์ณภัตตะโดยตุมหิภาวะบ่ปากแล้ว พญาก็ลุกจากตี้แล้ว อันต๋นนั่งก็ไหว้สั่งอำลา พระพุทธเจ้าโดยคบยำแยงพระพุทธเจ้าโดยต๋นข้าแล้ว ก็ถอยออกเมือสู่ราชมณเฑียรแห่งต๋น ตัสสะรัตติยา อัญจะเย ในเมื่อเสียงแห่งรอยตี๋แห่งคืนนั้นแล้ว รุ่งแจ้งพญาตกแต่งยังภัตตาโภชนะอาหารตังหลายออกมาแล้ว ก็หื้อสัญญาบอกภัตตะกาละแก่พระพุทธเจ้า กาโล ภันเต นิริตัง ภัตตัง ข้าแห่งพระพุทธเจ้า ภัตตาโภชนะอาหารอันผู้ข้าตังหลายแต่งแป๋งหื้อบัวระมวลแล้ว และกาละอันควรจะเดินเอาเข้าปิณฑบาตก็มาเถิงแล้ว อะถะโข ภะคะวา ในกาละนั้นพระพุทธเจ้าลุกจากตี้นอนกาละเมื่อเจ๊า ชำระสรีระสันตะลาแล้ว นุ่งตะลงผ้าคลุมผ้าด้วยต๋น ถือเอายังบาตรด้วยมือ จะเดินไปสู่เวียงราชคหะ กับด้วยเจ้าภิกขุตังหลาย ปัณณะต๋นอันเป๋นฤๅษีเมื่อก่อนเป๋นปริวาร เตนะ สะมะเย สักเก เตวะนามินโต มานะวัณณาวัณณัง อะภินิมมิตวา ในขณะบัดนั้น อินทาธิปติราชต๋นเป๋นพญาเป๋นใหญ่แก่เตวดาสองสวรรค์ ลงมาจากเตวโลกเนรมิตเพศเป๋นมานพมานวะหนุ่มผู้นึ่ง มีรูปวรรณะโสมอันงาม ไปก่อนหน้าภิกขุตังหลาย มีพระพุทธเจ้าเป๋นประธานะ ขายะมโน อันกล่าวคาถาเป๋นกำอันนาขับโดยโสมนัสสะริตัว วัณโณหิสะมูลา นาภิเลหิ วิปะมุตเตหิ สิงหะคีนิคาสุ วัณโณ ราชคหะปาวิสิ ภะคะวา อันว่าพระพุทธเจ้า สิงหะคีนิคาสุวัณโณ อันมีวรรณรัศมีวาระองค์สามานอันรุ่งเรืองงาม ดุจจะดังวรรณะแห่งคำมา อาจื้อว่าสิงคินีนา อานันตโน พระพุทธเจ้าเป๋นต้นอันสั่งสอนนาอิทธิ ยะลำงับดี พระพุทธเจ้าก็เข้ามาสู่เวียงราชคหะ กับด้วยเจ้าภิกขุตังหลายอันสั่งสอนนะ อิทธิพลำงับดีแล้วเป๋นฤๅษีในกาละเมื่อก่อนนั้น วิปปมุตโต พระพุทธเจ้าป๊นแล้วจากกิเลสมารมนตีนะ ก็เข้ามาสู่เวียงราชคหะ กับตังเจ้าภิกขุตังหลายอันป๊นแล้วยิ่งแล้วกิเลสาปาปธรรมอันเป๋นฤๅษี ในกาละเมื่อก่อนนั้นแล ติวัณโณ พระพุทธเจ้าต๋นประเสริฐต๋นเป๋นอันข้ามล่วงแล้วจากสังสารวัฏทุกข์ นัยยะนึ่งก็ป๊นจากโอฆะตังสี่ พระพุทธเจ้าก็เข้าไปสู่ยังราชคหะ กับด้วยเจ้าภิกขุสังฆะตังหลายเป๋นฤๅษีในกาละเมื่อก่อน ป๊นแล้วจากภาวะสังสารวัฏทุกข์ ป๊นจากโอฆะตังสี่นั้นแล ตัสสะวะโส ทัสสะปะโร ธัมมาวิตุสสะติ มุจเจตวาโส ทัสสะ ทัสสะปะริวาโร สัง ปวิสสิ ภโว อันว่าพระพุทธเจ้า ตัสสวา โส มีควรอยู่แล 10 ประก๋าน คือประกอบไปด้วยองค์ อันเป๋นเสขะ 10 อัน สัตตะปะโล พระพุทธเจ้าอันประกอบไปด้วยกายพละ 10 ญาณพละ 10 ตัสสะ ธัมมิโต ฮู้ยังธรรมปฐมะ 10 มีปาณาติปาตา เวระมณี เป๋นตัสสะ สิจุเปโต ก็ประกอบไปโดยเสขธรรม 10 ประก๋าน ตัสสะ กาลิปาริวาโร อันมีปริวารปันนึ่ง คือว่าเจ้าภิกขุตังหลาย อันต๋นเป๋นปริวาร ปริวิสสิ พระพุทธเจ้าต๋นนั้นก็เข้าไปสู่เมืองราชตี้นั้นแล ตัสสะ โว โส อันนั้นนา ได้อริยวัสสะ 10 ประก๋านนา ก็ปะรัง ควิปัสสิโน สะรัง เปกขะ นึ่ง เอกะละโข นึ่ง จตุราปัสเสโน นึ่ง ปัณณกะปัจเจกะสะโจ นึ่ง ปวัญญะเสสาโน นึ่ง อนาวิปะลาโป นึ่ง ปัสสะกะเสขะโล นึ่ง ภูวิปุตติเจ นึ่ง สุวิมุตตะปัญเญ นึ่ง เป๋น 10 ละ ปะหัง ควิปัสสิโน นั้นว่าพระพุทธเจ้าป๊นจากเหตุห้าอัน คือว่าปราศจากนิวรณธรรมห้า สายัง อุเปกขา นั้นพระพุทธเจ้าอันเป๋นข้าศึกษาลาลัมมณะ อันเป๋นอิทธารมะ และเอกละโข นั้นพระพุทธเจ้าอันมีผู้รักษาผู้เดียวผู้นึ่ง ก็มีสติธรรมะทุกเมื่อแล จตุปัสเสโน พระพุทธเจ้ามีใน พระพุทธเจ้ามีตี้อื่นหกอัน คือว่าเสนาและอธิวาสนาและ เป๋นต้น อันข้ามล่วงแล้วจากสังสารวัฏทุกข์ นัยยะนึ่ง ป๊นจากโอฆะสี่ พระพุทธเจ้าก็เข้าไปสู่เวียงราชคหนครนะ กับโดยภิกขุตังหลายอันเป๋นราศีในกาละเมื่อก่อน ป๊นแล้วจากภวสังสารวัฏทุกข์ ป๊นจากโอฆะสี่อันนั้นแล ตัสสะวาโส ตัสสะปะโล ตะธัมวิตุตาภาวิปุตเตโส ปะวิสสิภะโว อันว่าพระพุทธเจ้าต๋นนั้นนา ตัสสะวาโส มีควรอยู่แล 10 ประก๋าน คือประกอบไปโดยองค์อันเป๋นเสขะ 10 อันนั้น ตัสสะปะโล พระพุทธเจ้าประกอบไปโดยกายพละ 10 อัน ญาณพละ 10 ตัสสะธัมวิตุ อันฮู้ยังธรรมปทา 10 มีมหาธิปตาเวทมณี เป๋นอัตตสาริจุเปตั๋ว อันประกอบไปโดยอเสขธรรม 10 ประก๋าน ตัสสะละกะปะริโว อันมีปริวารมันนึ่ง คือเจ้าภิกขุตังหลายปันต๋นเป๋นปริวาร ปะริสสิ พระพุทธเจ้าต๋นนั้นก็เข้าไปสู่เวียงราชคหนครตี้นั้น ตัสสะโวโส นั้นอริยมา 10 ประก๋านนา คือปะสังฆาวิปัสสิโน มวัสสะเสปโน อันนึ่ง อนาวิกาสโป อันนึ่ง ปัสสะโสสักกะโล อันนึ่ง สุวิมุตตจิตเต อันนึ่ง สุวิมุตตปัญเญ อันนึ่ง เป๋น 10 อันนา ปะทังกาวิปะหิโน นั้นแล พระพุทธเจ้าป๊นจากเหตุห้าอันนา คือว่าปราศจากนิวรณธรรมห้าอันนั้นแล้ว สหัสสะวัง ปุพเพ ครั้งนั้นพระพุทธเจ้าเป๋นข้าศึกสราชธรรมอันเป๋นอิทธารมณ์นั้นแล เอกะละโข นั้นว่าพระพุทธเจ้าผู้รักษาผู้เดียวอันนึ่ง คือมีสติธรรมทุกเมื่อ จตุปัสสิโน พระพุทธเจ้ามีในตี้อื่นหกอัน คือว่าเสนาและอธิวาสนะและปาราวัสสนะและวิโนทนา เสวนานั้นได้ผญาอันฮู้ยังควรเสพ คือว่าเสวยปัจจัยตังสี่ มีจีวรปัจจัยเป๋นต้น โดยสันตุฏฐิตะคุณ และอธิวาสนะนั้นได้ผญาอันฮู้พิจารณาแล้วอดใจ๋แต่ปวิรุทธปัจจัย ปัจจัยมีสีตพยัญชนะเป๋นต้นนะ ปริวาจนะนั้นได้ผญาอันฮู้แล้วเว้นจากอันควรเว้น มีจักขา หาที จ๊างตั๋วก๋านแลงเป๋นต้น มีวิโนทนะอันนั้นผญาอันฮู้บรรเตาเสียยังอันควรบรรเตาเสียเป๋นต้น ก็หากเกิดมีสี่อันนั้น จตุราปเสโน และปานุนาปัจเจกปัจโจ พระพุทธเจ้าอันมีทิพพสัจจะ อันมีมิจฉาทิฏฐิ ปุคคละตังหลายหากถือมั่นได้ ตอดเสียได้ละเสียแล้ว สมาจยาจาเทสโน พระพุทธเจ้า อานาเอสรณะสามประก๋านหากขาดเสียแล้ว ก็คือกาเมสนาอันแสวงหายังกรรมอันว่ามักปรารถนา อันยินดีซึ่งอิทธารมณ์หากขาด และเตสนาอันแสวงหาภาวะผญา ปรารถนาเกิดในภาวะสามหากข้ามแล้ว พรหมจริเยนะสเน ก็แสวงหายังพรหมจริยะเฮาหากขาดแล้ว คือว่าหากได้เถิงยอดสูง เถิงจอมยอดแล้ว อนาปริสังกปโป พระพุทธเจ้าอันมีติณณะอันบ่ขุ่นบ่มัวเมา อันกามาวิตกวิตัก พยาปาทวิตก และวิหิงสาวิตก หากได้ละเสียแล้ว มีใจ๋บ่ขุ่นบ่มัว เล่นบ่ได้กามวิตกตี้นั้นจะแล ปัสสะทะกายะสังขาโร พระพุทธเจ้าอันมีสังขารนะ อันอัสสาสกายะ ปัสสาสกายะ ได้ระงับเสียแล้ว ตั้งอยู่สมาธินั้นแล อันนี้ได้สำแดงยังจตุปสานอันเป๋นอทุกขมสุขา และสุวิมุตจิตโต พระพุทธเจ้าเป๋นอันป๊นดีนักจากกิโลสาสวะธรรมและบ่เสสะหลอ อันนี้ได้สำแดงยังมัคคะธรรมและสุวิปัตตาปัญโญ พระพุทธเจ้าประกอบไปด้วยปัญญาอันป๊นจากสังกิเลสปาปกธรรมตังมวล บ่เสสะหลอด้วยดียิ่งนัก อันนี้ได้สำแดง ผลญาณปัจจเวกขณะจยาคะอโมคะและ 10 อันนี้จื้อว่าอิริยาวาสะ และทัสสะปะโล พระพุทธเจ้าประกอบไปโดยพละสองประก๋านนะ ปัญญากะพละมี 10 ญาณพละมี 10 กายพละมี 10 อันนั้นเปิงฮู้โดยหันนา ตี้พละก๋ำลังแห่งจ๊างตังหลาย 10 จ๋ำพวกนั้นต๋ามกถา ว่ากาลาวาจนากะถัง กายะปัณฑิตัง ลิทัสสมิง มังคลา หาทิปาลาปตาสิตะ คือว่าก๋ำลังแห่งจ๊าง กาลาปะกะ คือจ๊างดำอันเป๋นจ๊างปกติตังหลาย 10 ตั๋ว จึงเต้าก๋ำลังจ๊างจ๋ำพวกขเว ขวัยยะนึ่งตั๋ว และก๋ำลังจ๊างจ๋ำพวกว่าขวัยยะว่า 10 ตั๋ว จึงเต้าก๋ำลังจ๊าง ว่ามัณฑะละตั๋วนึ่ง และก๋ำลังจ๊างจะมาพวกมัณฑะละ 10 ตั๋ว จึงเต้าก๋ำลังจ๊างจ๋ำพวงว่า ตามานะนึ่งตั๋ว และก๋ำลังจ๊างตามานะ 10 ตั๋ว จึงเต้าก๋ำลังจ๊างจ๋ำพวกปิกาละ 11 ตั๋ว และก๋ำลังจ๊างปิกาละ 10 ตั๋ว จึงเต้าก๋ำลังจ๊างจ๋ำพวกขวากันทะนึ่งตั๋ว และก๋ำลังจ๊างขวาทะ 10 ตั๋ว จึงเต้าก๋ำลังจ๊างมังคาละนึ่งตั๋ว ก๋ำลังจ๊างมังคาละ 10 ตั๋ว จึงเต้าก๋ำลังจ๊างจ๋ำพวกเมหะนึ่งตั๋ว และก๋ำลังจ๊างเมหะ 10 ตั๋ว จึงเต้าก๋ำลังจ๊างจ๋ำพวกวาสันตะนึ่งตั๋ว และก๋ำลังจ๊างวาสันนะ 10 ตั๋ว จึงเป๋นกายาปาละแห่งพระพุทธเจ้าต๋น ผีจักเป๋นก๋ำลังจ๋ำพวกเก๊า คือว่ากาลาปะกะ คือจ๊างดำอันเป๋นปกติจ๊างสามัญญะตังหลาย มีประมาณว่าปันตั๋วจ๊างสามัญญะ และผีจักนับเป๋นก๋ำลังแห่งผู้จายคนนั้น มีประมาณหมื่นตื้อโคนะ เหตุมีจื้อปะมาปุริสะ อันนั้นก๋ำลังกายาปาละ 10 เปื้อดังอั้นแล กายาปาละ 10 ประก๋านนั้น ฐานะ ฐานายา คือปัญญาอันฮู้เหตุใจ๊เหตุกรรมวิบาก ญาณคือผญาอันฮู้ยังผละแห่งกุศลกรรม และอกุศลกรรม กถานิมิปิทาปัตตญาณ คือว่าผญาอันฮู้ยังกองปฏิบัติเป๋นสัพพะมะคามินีอันนึ่ง อันเป๋นอาคิตวานิมิต และอเนกาธาตุนานาธาตุเล่า กัณญาณะ คือผญาอันฮู้ยังอเนกาธาตุ มีจักขุธาตุเป๋นต้น นานาธาตุ คือว่านานาประก๋านแห่งธาตุผู้นั้นแล มีผญาฮู้โลกตังสาม คือว่าขันธโลก อายตนะโลก ธาตุโลก และสัตตานังนานา วิมุตติกัตติญาณะ ผญาอันฮู้ยังนานาวิมุตติกาภวะ และอิทธิ อินทรียปโรปริยัตติญาณะ ผญาอันฮู้ยังวิมุตติ และหากดีแห่งสถิตอิทธิยา และจะญาณวิโมกข์ สมาธิสัมมาปัตตินัง สังกิเลสโวตานะวุฏฐานะญาณะ ผญาอันฮู้อันยังอันออกจากสังกิเลสาสมนทิน อันเป๋นปริสุทธิ์ขาวผ่อง และปริมูบรมวลแห่งญาณะวากวะ และวิโมกขสมาธิสัมมาปัตติ ปุญเป ปุเป นิวาสาสัตตญาณ ผญาอันฮู้ยังวัฏฏะขันธะอันได้อยู่แล้วได้เป๋นแล้วในภาวะอันก่อน ทิพพจักขุญาณ ผญาอันฮู้อันหันยังรูปารมณ์ ตี้ไก๋ตรัสส่องแจ้งโดยต๋าทิพย์ อาวาคญาณ ผญาอันฮู้เสียงแห่งอาสวะธรรมเป๋น 10 อานิยา ผละ 10 และทัสสะธรรมวิตุนั้น พระพุทธเจ้าฮู้ยังกรรมปทา 10 ประก๋าน มีปะกา ปาณาติปาตา เวรมณี เป๋นต้น อันฮู้ยังอนุตตริยธรรม ตาสะจุเปโตนั้น พระพุทธเจ้าประกอบไปด้วยธรรมอันประเสริฐยิ่งนัก 10 ประก๋าน คือว่าอเสขธรรม 10 คือสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ สัมมาวิมุตติ ได้ผัสสะทิปปยุตโต ผละจิตนาย่อมขาวผ่องด้วยจญาณะ ได้อรหันตธรรมเสี้ยงแจ้งแล สักโกอินทาปฏิราจาก็กล่าวกำมาดังนี้ สรรเสริญอนันตาธิคุณแห่งพระพุทธเจ้า โดยโสมนัสสตาจิต จึงไปก่อนหน้าพระพุทธเจ้าและภิกขุตังหลาย ไปสู่เมืองราชคฤหนครก็มีแล ตัง มะนุสสะตัง เทวานามิตัง สะมิโต เอกะมาหุง เมื่อดังอั้นคนตังหลาย คือเจ้าเมืองตังหลายนั้นหันอินทานะว่า ขับต๋ามมาก่อนหน้าพระพุทธเจ้า คนตังหลายก็กล่าวกำอันบ่สังสาสรรเสริญยกยอว่า อะภิภู โม วะตะยัง มะนาวะโก ตัสสานิโย เจ้ามานวะจายหนุ่มผู้นี้เป๋นอันมีรูปสมนมพรรณวรรณะอันงาม หลอดจุกำจุปายปุ้นเล็งดูแต่ต๋าจะแล เจ้ามานวะจายหนุ่มผู้นี้เป๋นลูกหลานเผ่าพันธุ์วงศาแห่งผู้ใดจา เอวัง วุตเต สะโก เตวะนะมินโต ในเมื่อคนตังหลายกล่าวดังอั้น อินทามานวะกล่าวตอบคนตังหลายเป๋นคาถา โย ทิโย สัพพะทิสันเต พุทโธ อาปาติโคโล อะระหัง สุขะโต โลเก ตัสสะหัง ดังนี้ โดยอัฏฐกถา โย ทิโล อันว่าพระพุทธเจ้าต๋นใดอันเป๋นนักปราชญ์ต๋นประเสริฐ อันเตียรย่อมสอนยังต๋นแห่งต๋นหื้อฮู้เยื่องได้กองอันดีทุกเมื่อแล พุทโธ อันตรัสฮู้แล้วยังจตุริยสัจจะธรรมตังสี่ อะระหัง อันบ่มีราคะกิเลสาปาปธรรมตังมวล อันกิเลสปาปธรรมอันมวลหากได้ฆ่าเสียแล้ว ได้กำจัดเสียแล้ว สุขะโต อันเถิงอันดี อันกองอันประเสริฐ คือว่านิพพานะ ธรรมในญาณนึ่งอันเถิงดีนา สัพพัญญูตญาณอันประเสริฐ โดยพระพุทธเจ้าตังหลาย อันได้เป๋นพุทธเจ้าแล้วในกาละเมื่อก่อน อาปาทิปุคคโล โตนะ อันประเสริฐก็บ่มีผู้ปูนปานในโลกนี้ตังมวลนี้ ปริยาละโก ต๋นข้าผู้นี้หากเป๋นผู้อุปถากบำเรอใจ๊สอยพระพุทธเจ้าต๋นประเสริฐนั้นแล อะถะโข ภะคะวา เยนะ ราชา ทิเวสนัง เตนะ ปะสังกะมิตวา เต อาสะเน นิสีทิ อะถิง ภิกขุสังเฆนะ ในกาละเมื่อนั้น ราชมณเฑียรแห่งพิมพิสารมหาราช ต๋นเป๋นใหญ่เป๋นพญาแก่ปัจจานาราช ประกอบไปโดยเสนามนตรีและพระมหาคหบดีอันมาก มีในตี้ใดพระพุทธเจ้าก็ไปในตี้นั้น กันว่าไปรอดมณเฑียรแล้ว นิสีทิ พระพุทธเจ้าก็นั่งเหนือวรอาสนะอันประเสริฐ พิมพิสารมหาราชหากแต่งไว้โดยดีนัก กับตังภิกขุตังหลาย อะถะโข ราชา เมื่อนั้นพญาพิมพิสารมหาราชกัณณาก็อังคาสเข้าปิณฑบาตปัจจัยแก่พระพุทธเจ้าเป๋นประธาน ภิกขุตังหลาย ก็หื้อฉันข้าวหื้ออิ่มโดยโภชนะอาหารตังหลายอันประณีตโดยทิพย์มา พญาพิมพิสารมหาราชหากตกแต่งด้วยมือแห่งตนและสัพพะวะเรตวา พระพุทธเจ้าเป๋นประธานอันฉันข้าวแล้วได้หามข้าวแล้วมีมือถอยออกจากบ้านแล้ว มิถิลาพญาก็นั่งอยู่ในตี้นั้นอันควรแล เอตัง ปะวิตะกานัง สัพพะวาอันคะนิงวิตกอันนั้นจะใจ้ก็เปิงมีแก่พญาพิมพิสารแล วารุโก ภะคะวา วิโรเลยะ พระพุทธเจ้าต๋นประเสริฐมารอดมหานครนะ พระพุทธเจ้าจะควรอยู่สำราญในฐานะตี้ใดก็ดีจา ยังมาโตนี้ โดยแต่จาตี้ใดอันบ่ไก๋นักแต่บ้านคือเวียงอันนี้ ธรรมนาคาหาสัพพันโน บัวละมวลพร้อมไปโดยแห่งคนตังหลาย ผู้มีประโยชน์โดยอันกระทำบุญหื้อตาน ฟังธรรมและจ๋ำศีลนั้นแล อภิวาทนะยังงานบ่ขาดเปียไป เปี้ยมาต๋ามอันมักตี้มา อุปการะอันบ่ควรนา ควรเก่าโดยคน เมื่อวันละติยา อปาราสตัง อันหาบ่ได้แห่งเสียงอันปากอันจ๋า แห่งคนเมื่อคืน อปานินิโคสัง อันบ่ได้ยินเสียงอันมิ่งก้องเนียงนั้น แต่เสียงจ๊างและเสียงม้า เสียงคนในเวียงอันมิ่งก้องไก๋ และจิรนาวาตา อานาปาสจากลม ตนคนนั้นจะเดินไปไก๋หา ปัตตาหากมีมนุสสราสาหิกัง อันเป๋นตี้สงัดจากอารมณ์ตังหลาย อันเป๋นตี้คนตังหลายบำเพ็ญยังกุศลธรรม อันเลิศแก่วิเศษธรรมตังหลาย อธิปาราณสะปะรูปัง เป๋นตี้ควรนา แก่ตี้อยู่สันและมีนั้นจาว่าอั้น อัฏฐโข ในกาละนั้น คณิงสันนั้นก็เกิดมีแก่ปิมปิสามหาราช อิตังโข มหากัง เวจาวจานัง ด้วยมีแต่แล ส่วนอันว่าเวโรวานุญาณแห่งเฮานี้เป๋นอารมณ์ นิยติอันควรจุ่มจื้นยินดี อันไก๋นาบ่ไก๋นัก แต่เวียงตี้นี้แล เป๋นตี้บัวละมวลนา โดยอันปอไปและปอมาแห่งคนตังหลาย ฝูงมีพโยจนะอันกระตำยังบุญ ฟังธรรม รักษาศีล อาจเปี้ยไปเปี้ยมาต๋ามอันมัก บ่กั๋วเก่าโดยคนนะ เวียเวียวันอันหาบ่ได้แห่งเสียงอันปากจ๋าแห่งคน เมื่อคืนอันหาบ่ได้แห่งเสียงมิ่งก้อง อันดังแห่งเสียงจ๊างเสียงม้าเสียงคนในเวียงนั้นก้องออกไปในปราสาทลม ต๋นคนไปไก๋หากบัดมาหากวี และอันสงัดจากอารมณ์ตังหลาย เปี้ยบำเพ็ญยังกุศลกรรม ล้นแก่กิเลสมะปาปธรรม เป๋นตี้ควรแก่ผู้สงัดดีหลี ญาณุนาควรจะแล ตาไตยังควรสร้างแป๋งฐานะตี้นั้นหื้อเป๋นตานตี้เป๋นตี้อยู่สำราญแก่พระพุทธเจ้า ภิกขุตังหลายควรจะแล อัฏฐโข ในขณะยามนั้น พญาปิมปิสารมหาราชต๋นประกอบไปด้วยมหากรุณา ก็เวฬุวานุญาณอันเป๋นตี้อยู่แห่งพญาต๋นจื้อว่าปิมปิสารนะ อัฏฐโข ในกาละนั้นพระพุทธเจ้ายังพญาปิมปิสารมหาราชต๋นประกอบไปโดยกุศลเสนามนตรีอันมากนัก เสวยราชสัมปัตติ ในเมืองมคธราชกหนคร หื้อมีใจ๋อันยังเจื้อในคุณรัตนเกี้ยวสามประก๋าน หื้อถือญาณโดยอันยิ่งอันเป๋นสัมมาทิฏฐิในพุทธศาสนา หื้อมีใจ๋จมจื้นยินดี ปีติปราโมทย์จ้วยและอุปถากยังเสนาสนะพระพุทธเจ้า ก็ลุกจากอาสนะตี้นั้นแล้ว ก็เมื่อสู่อันสำราญต๋นจอดแล้ว อัฏฐโข ภะคะวา ตี้นั้นพระพุทธเจ้าก็กล่าวกำเจียรจ๋าเป๋นธรรมกถา ซึ่งเจ้าภิกขุตังหลาย นิมิตเหตุอันนั้นนา ปิมปิสารมหาราชหากตานยังเวฬุวานุญาณหื้อเป๋นอารามตี้อยู่สำราญนะ อนุจานามิ ภิกขะเว อมัง ดูราภิกขุตังหลาย เจ้าตังหลาย ตถาคตะอนุญาตวันนี้ยังอารามอันเป๋นตี้อยู่สำราญนะ เป๋นตี้กระตำพรหมจริยกรรมแก่ภิกขุสังฆาว่าอั้นก็มีแล ปิมปิสารมหาราชเป๋นประธานตั้งเจ้าเมืองราชกหะตังมวลนะ ก็มีสมณะสันทะสร้างแป๋งยังเวฬุวานุญาณหื้อเป๋นอาราม สร้างคันธกุฎีและธรรมสาภคศาลา โรงฉันข้าวและโรง เตียวจุมคนและเสนาสนะตังมวล เป๋นตี้อยู่สำราญ เป๋นตี้อยู่พระพุทธเจ้าก่อน อารามตังมวลก็มีแล เตนะ โข ปะนะ สะมะเยนะ สังฆาจาโย ปิมปิสาระโก ราชะกะเห ปิติ วัสสติ มหาตาปริภาสานัน ว่าพระพุทธเจ้าอันมีเจ้าภิกขุตังหลายปันต๋นนะ เป๋นฤๅษีเมื่อก่อนนั้น หากเป๋นปริวารก็ไปสู่เวฬุวนารามอันในเมืองราชคฤหะตี้นั้น ก็ในกาละเมื่อใด ในกาละวันนั้น ส่วนอันว่า ปริพาชกะต๋นจื้อว่าสัญชัย ก็อยู่ในเมืองราชคฤหะตี้นั้น กับตังปริพาชกะตังหลายอันมากนักมากว่า อาชัยยะปริพาชกะต๋นนั้น อันบวชเป๋นส มณะนอกพุทธศาสนา บ่เป๋นภิกขุ ภาวะใส่ใจ๋ว่าปฏิบัติเปื้อเถิงนิพพานธรรม ว่าดังอั้น ปริพาชกะตังหลาย 500 ปาย โดยคู่จื้อว่า 450 ต๋น เป๋นปริวาร เป๋นลูกศิษย์ ก็อยู่เฝ้าเป๋นคู่แก่ปริพาชกะตังหลาย เตนะ โข ปะนะ สะมะเย สารีบุตร โมคคัลลา สะมะเยโย ปริพาชเก พรหมจริยัง รติ ในกาละนั้น ส่วนมหาสารีบุตรและมหาโมคคัลลานะ อันเป๋นสหายกับด้วยกั๋น ก็ไปบวชเป๋นปริพาชก กระทำพรหมจริยกรรมในสำนักสัญชัย ปริพาชกต๋นนั้น โดยมีแต่อุปัฏฐิต้านมหาสารีบุตรและมหาโมคคัลลานะ ได้เกิดมาภวชาติอันสุดซ้อยนี้จะแล จักได้มาเถิงญาคสาวกฐานะ นิรันดรผู้มีปัญญาเปิงฮู้ดังนี้เต๊อะ พานัญโญยโน เยวะทินตุ ปุทเท ราชะกะหะโต อธิปัญเญ โมคคัลลาจะโก พราหมณะกะหะ อัฏฐะ ในกาละเมื่อพระพุทธเจ้า ไปเกิดมาเตี้ยววันนั้น ส่วนอันว่าบ้านสองอัน จื้อว่าบ้านอุปาทิสกามและบ้านโกฏกาม อันเป๋นบ้านแห่งพราหมณ์ตังหลาย ตั้งแต่ปฐมกัปวันนั้นก็มี บ่ไก๋แต่เมืองราชคฤหะ มักว่ามีในเมืองระหว่างโขงเมืองราชคฤหะและภัตตา ภัตตาก็ตั้งอยู่ในต๊องแล นางพราหมณีผู้มีรูปสมพรรณวรรณะ อันเป๋นเมียแห่งพราหมณ์ผู้เป๋นนายบ้านอุปาทิสกามและภัตตาก็ตั้งอยู่ในต๊องแห่งนางพราหมณีผู้จื้อว่าโมคคัลลี อันเป๋นเมียแห่งมหาพราหมณ์ผู้เป๋นนายบ้านโกริตกาม ก็ในวันเดียวพร้อมกั๋นนั้นแล เตวะกุมารานีพราหมโณคากุลนั้นดังได้ยินมา หากสัพพันธะติดเนื่องกั๋นมาด้วยกั๋นมาตลอดในขกุลแต๊ดีหลี และมนุสสา อันว่าคนตังหลายก็ฮักษายังกัปปะแห่งนางพญาพราหมณีตังสองนั้นหื้อดี เสมอกั๋นหื้อจ๋ำเริญศีลสุดจะดีแล ตัสมา เส ใน 10 เดือนบัวละมวลแล้ว พราหมณีตังสองก็ประสูติได้ลูกเป๋นจายตังสองคนในวันเดียวกั๋นพร้อมกั๋น เตนะ กุมารา อันว่ากุมารตังสองนั้นจ๋ำเริญขึ้นใหญ่โดยสุดจะดี เถิงยังจักเบิกนั้นใส่จื้อดังอั้น คนตังหลายเป๋นญาติวงศาก็มาพร้อมประจุมจุมนุมกั๋นใส่จื้อกุมารผู้เป๋นลูกนายบ้านอุปาทิสกามนั้นจื้อว่าอุปาทิสกุมาร ต๋ามจื้อบ้านนั้น คนตังหลายก็ใส่จื้อกุมารผู้เป๋นลูกนายบ้านโกริยกามนั้นจื้อว่ากุมารโกริตกุมาร ต๋ามจื้อบ้านนั้นนะ เตโภ แม่นว่ากุมารตังสองนั้นเถิงวัยกาละอันใหญ่มาตังสองสามเป๋นสหายกั๋นแล ประกอบไปด้วยยศบริวารนะ อั นามากนัก เมื่อกุมารตังสองได้แล่นมาฮูสลบในตี้ตังหลาย เป๋นต้นว่าต้าน้ำและสวนอุยยาน สวนอันว่าอุปติสสะมานวะกุมารมีสีวิกาย 500 เป๋นปริวาร ส่วนว่าโกริยะกุมารมีรถตังหลาย 500 เล่ม เตียนยอมโดยม้าอัจฉนัยเป๋นปริวารนะ มานวะกุมารตังสองนั้น มีบริวารมีคนละ 250 ดังนี้ไปรอดตี้แล่นแล้วก็แล่นตี้นั้นอันเดียวกับโดยกั๋นแล หื้อบริวารแล่นมาฮูสลบเสี้ยงแล ประก๋านกันว่าได้ยินนะ ได้หันยังควรอันยินดี บ่ควรยินดี ใค่หัวหันแล ได้ยินอันควรสังเวช ก็เกิดสังเวชอยู่เสมอ อันควรสรรเสริญก็หื้อรางวัลแล กาละอันเป๋นไปสันนี้ไจ้ๆ พญาแห่งกุมารตังสองนั้นก็เถิงอันแก่อันกล้า มโหสียังมีในวันนึ่ง อันนั้นกุมารตังสองก็ไปกับด้วยยศบริวารแห่งต๋น และปันนาฟ้องเล็งดู หันคนตังหลายอันเล่นมโหสรพเมื่อก่อนนั้นแล ในเมื่อกุมารตังสองได้หันได้ยินอันควรยินดี กุมารตังสองนั้นก็บ่ใค่หัว ตี้อันควรหื้อรางวัลก็บ่หื้อ เต้าอยู่โดยอาก๋านสมัดสัตย์โดยคะนิงใจ๋ว่าดังนี้ จักมีประโยชนะอันใดหันจา ได้ผ่อเล็งดูยังคนตังหลายอันเล่นมโหสรพนั้นเต้านั้นเต้ามัวเมาอยู่กับด้วยใจ๋ใสว่าเล่นมโหสรพเต้าจมจื้นยินดีสันนั้น เล่นดังอันมีอายุอันมั่นอันยืนยาวโดยแต๊ราคา อายุก็บ่ปอร้อยปี๋ เหตุภัยสี่ประก๋านนั้นเป๋นโต้ษในวัฏสังสารวัฏ คือจาติและชราและเปียธิมรณะ หากมาเบียดเบียนก็จักฉิบหายโดยก๋ำลังสารวัฏอันตรงอยู่ในเตี้ยงแต๊ ปุคคละผู้มีปัญญาควรนะ บ่ประมาทหากควรแสวงหายังธรรมอันเป๋นกองอันเป๋นป๊นจากสังสารวัฏโต้ษตังหลายฝูงนั้น กุมารตังสองจุคนจุคนคะนิงดังนี้แล้วก็อยู่โดยสมสัจจะแล ตโต โกริโต อุปาติคารา เมื่อโกริยะกุมารถามซึ่งอุปาติกุมารว่า ดูราสหายเจ้าอุปาติสสะ ในวันนี้สหายเจ้าบ่จมจื้นยินดีตี้นั้น อุปาติสสะกุมารก็กล่าวว่า ดูกราสหายโกริยะ ข้าคะนิงใจ๋ว่าสภาวะอันเล็งดู ยังอันเล่นมโหสรพนี้เป๋นก๋านอันหาแก่นหาสารบ่ได้ ควรแสวงหาวิโมกขธรรมคือนิพพาน ข้าลำเปิงสันนี้แล้วว่าดังอั้น ก็ถามซึ่งโกริยะกุมารนะ โกริยะกุมารก็กล่าวว่า ข้าก็หากกึ๊ดหากลำเปิงโดยสหายเจ้าลำเปิงนั้นดีๆ ว่าอั้น กุมารตังสองก็เจียรจากั๋นว่า กำคะนิงแห่งเฮาตังสอง เป๋นอันรองอันแม่นกั๋นเสมอกั๋นแต๊ดีๆ ลา ตังสองควรแสวงหายังวิโมกขธรรมดังอั้น ควรบำเพ็ญยังปัพพจากรรมนึ่งก่อนเต๊อะ เฮาตังสองจักบวชในสำนักปุคคละผู้ใดจา ว่าอั้นแล ในกาลยามนั้น ส่วนอันว่าสัญชัยปริพาชกก็บวชผู้เป๋นอาจาริยะแก่ปริพาชกะตังหลายและปริพาชกะตังหลายอันมากนัก หากเป๋นลูกศิษย์ก็ยังอยู่คงเขตเมืองราชคฤหะตี้นั้น กุมารตังสองก็มีสมณะสันทะโดยกำว่า ปริพาชกะราชาตังสองจักได้บวชในสำนักปริสัญชัยปริพาชกนั้นเต๊อะ ว่าดังอั้น ก็ส่งหื้อมานวะตังหลาย 500 คนเป๋นปริวารก็ออกเหื้อคืนเมือ โดยกำอันว่า เจ้าตังหลายจุ่งเอาสีวิกายคำรถตังหลายคืนเมือสู่บ้านเมืองเฮาแต๊แลนา สองสหายหากมีมานะสันธะพร้อมกับโดยมาณวะ 500 คนก็มีใจ๋มักใค่บวชนั้นโดยกั๋น ก็ไปบวชตี้ในสำนักสนใสปริพาชกภาวะอันบวชนั้นนา ทรงเพศเป๋นสมณะเต้าบ่เป๋นภิกขุแล ตะโต จากาอาจริยะต๋นนั้นก็เถิงยังราชสการอันมากนักจะแล เต ปริพาชโก ส่วนว่ากุมารตังสองอันมาบวชเป๋นปริพาชกะนั้นบ่นานเต้าใดก็บำเพ็งกองปฏิบัติอันนั้นก็ลวดฟังดูพิจารณาดูยังกองอาณาปฏิบัติแห่งสนใจ๋ปริพาชกฮู้แจ้งแล้วก็กล่าวกำถามว่า ข้าแด่อาจารย์จริยะผู้กองปฏิบัติเจ้า อาจริยะหากฮู้หากปฏิบัตินั้นหากมีเต้านี้อันจา เจ้าตังสองก็หากฮู้หากปฏิบัติต๋ามจุอันจะแล ปริพาชกะตังสองนั้นคะนิงใจ๋แล้วเจียรจาซึ่งกั๋นว่า ในเมื่อสภาวะอันเป๋นสันนี้มีดังอั้น กิริยาอาณาบำเพ็งในพรหมจริยกรรมในสำนัก และตังสองก็บ่ลางว่าจักได้บังเกิดวิโมกขธรรมในสำนักเจ้าสันใสปริอาจารย์แต๊ดีหลี ส่วนนั้นว่า จุมปูทีปนั้นยังกว้างขวางมากนัก และตังสองจักจะเดินไปในกามาเทศนิคมราชธานีตังหลาย เต๊อะแม่นดังลือลาตังสองก็จะได้ปบอาจริยะเจ้าต๋นอันต๋นใดต๋นนึ่ง อันจักสำแดงยังวิโมกขธรรมอันประเสริฐบ่อย่าจะแล ว่าดังอั้นแล โส อโร เจตุราตังสองอันเป๋นสหายกับโดยกั๋นมาบวช ก็เปื้อแสวงหายังวิโมกขธรรมดีหลี ลาตังสองนี้ ผู้ใดหากได้ฮู้ได้ตรัสยังวิโมกขธรรมก่อนดังอั้น ผู้นั้นจุ่งบอกกล่าวสำแดงแก่ผู้ใดฮู้เถิงอันนั้นเต๊อะ เอวัง สักกะละ จุมปูปัง ปริคาหิ ตั๋วปริพาชกะตังสอง อันจะเดินพิจารณาหาดูในจุมปูทีปตังมวล บ่ได้หันยังอาจริยะสักคนนะ จักบอกยังกล่าววิโมกขธรรมดังอั้น ก็ค้นหาสู่ตี้อยู่แห่งต๋นในสำนักแห่งสนใจ๋ปริพาชกอันเก่าแล เอวัง สันเตสุ ในเมื่อปริพาชกะตังสอง กาลยามนั้น สัตถาอันว่าพระพุทธเจ้า อันได้ตรัสรู้ผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้าแล้ว มีธรรมจักกัปปวัตตนสูตรเตสนา จะเดินเตสสันถีมารอดเถิงเมืองราชคหนครนะ พระพุทธเจ้าก็อยู่สำราญอยู่ในเวฬุวนาราม เป๋นดังกล่าวมาแล้วก็มีแล รามอรหันตาเจ้าตังหลายได้ 60 ต๋น พระพุทธเจ้าหากทรงหื้อไปติสสะตังมวล ว่าอาสาริยะเถรเจ้า อันนับเข้าได้ปัญจวัคคีย์ภิกขุตังหลาย อันจะเดินเตสน์ไปมาในเมืองราชคหนคร ในวันอรุณรุ่งเจ๊ามหาเถรเจ้ากุมภา โดยต๋นถือบาตรด้วยมือไปปิณฑบาตในเมืองราชคหะแล้ว ตัสมิงสมะเย อุปาทิโส ปริพาชกโจ ในกาละนั้น อุปาทิสะปริพาชกะก็หันยังพระสัสสิเถรเจ้า อันประกอบไปโดยอิทธิวิญญาณปฐมอาก๋านอันงาม มีอินทรีย์อันสำรวมระงับโดยดีนักดังนี้ อุปาทิสะปริพาชกัสสะก็ลำเปิงว่า นักบวชเจ้าต๋นนี้มีสภาวะอันงามนักสันนี้ กูบ่ห่อนได้หันในกาละเมื่อก่อนสักเตื้อจะแลนา ปุคคละตังหลาย เถิงอรหันตามรรคผลญาณเป๋นอรหันตานั้น ก็ควรเรียกว่าเจ้าสมณะต๋นนี้ ต๋นนี้เปิงมีจะแล ควรกูเข้าไปใก้แล้วถามดูก่อนเต๊อะ ว่าอั้น มหาอัสสชิเถรเจ้าก็มีในตี้ใด อุปติสสะปริพาชกะก็เข้าไปตี้นั้น อันจักถามดูปุคคละผู้ใดเป๋นครู และอาจ๋ารย์แห่งเจ้ากูจา เจ้ากูได้ยินยังธรรมอันเป๋นกองวัตรปฏิบัติแห่งปุคคละผู้ใด อันจากูจักถามสันนี้ก่อนจะแล ว่าอั้นนา ล่ำเปิงสันนี้ เล่าว่ากาละสันนี้ยังเป๋นกาละอันเจ้าสมณะต๋นนี้ยังเข้าไปสู่บ้านเปื้อจะเดินนะ เอาเข้าปิณฑบาตในกาละนั้น บ่เป๋นกาละอันควรจักถามปัญหาซึ่งต้านเต๊อะ กูผู้นั้นมีพโยจนะโดยวิโมกขธรรม กูนี้ควรนะ เดินไปต๋ามหลังก่อนเต๊อะ กันว่าต้านฉันข้าวแล้วถามปัญหาซึ่งต้านควรจะแล ว่าอั้นแล้ว ในเมื่อมหาเถรเจ้าได้เข้าปิณฑบาตแล้ว ก็ถอยออกจากบ้านสู่ตี้เปิงใจ๋ ก็ฉันข้าวดังอั้น อุปติสสะปริพาชกะต๋นนั้นก็น้อมไหว้ตั้งตี้อันควรนั่ง และนำเอายังน้ำอันควรกิ๋นหื้อแก่มหาเถรเจ้าหั้นแล เอวัง อัจฉริยะวัตตะ กัตวา กัตตะภัตตะกิจเจนะ เถโร นะสมิง ปุเทปิ สัพพะลัง กัตวา ส่วนมันว่าเจ้าอุปติสสะ ปิมพะเลภาสกะต๋นนั้นกระทำจริยวัตรแก่มหากัสสะอัสสชิเถรดังอั้นแล้ว ก็จึงกระทำปฏิสันถารภาสาลาย โดยพระมหาเถรเจ้าอันมีภัตตกิจอันฉันข้าวบัวละมวลแล้ว วิปัสสนาหานิโก เต อาวุโส อิทธิยานิ ปุริสุทโธ สวิวันโน ตาโต ดูราอาวุโส อินทรีย์ตังหลายมีต้นว่าจักขุอินทรีย์ โสตะอินทรีย์แห่งเจ้าผู้เป๋นอันรุ่งเรืองงาม นาตาสันตะละผิวพรรณแห่งเจ้ากูก็เป๋นอันบริสุทธิ์ผ่องใสงามยิ่งนัก สันนี้กำอุปาอุติสสะเจ้ากู เฉพาะซึ่งปุคคละบวชอันจา อุปาติสสะถามว่าเจ้ากูเปิงใจ๋ธรรมอันเป๋นของปฏิบัติปุคคละผู้ใดจา เจ้ากูจุ่งบอกแก่ข้าบัดนี้แด่เต๊อะ เถโร ทิเดจิตเตสิ มหากัสสปะเถรเจ้าได้ยินกำอันนั้นก็คะนิงใจ๋ว่า จติว่าปริพาชกตังหลายนี้เป๋นอันบวชนอกศาสนา หากเตียนย่อมมีฤทธีอันเป๋นนะ ตังสังศาสนา กูจักสำแดงคัมภีรภาวะอันเดิกอันเลิกอันยากนัก พุทธศาสนานี้ก่อนเต๊อะ ว่าดังอั้นก็กล่าวขานว่า ดูกราอุปาสิกา อาจาริยะปปาสิโต เหล่านี้มีวรรษาอันยังหนุ่ม จึงมาบวชในพุทธศาสนา ปฏิบัติในธรรมวินัยพระพุทธเจ้า ไปนานเต้าใดเตื้อ เฮาบ่อาจจักเตสนาสำแดงยังธรรมแก่ต้านโดยอันกว้างขวางได้ และปะทังวา กะลังวา ภาสะโภ อาทะเยวะเมวะ ภูหิเทเนวะเม อากุเจสิ เจ้ากูกล่าวธรรมเตสนาน้อยก็ดี มากหลายก็ดีเต๊อะ เจ้ากูจุ่งกล่าวยังอัตถะสิ่งเดียวแก่ข้าเต๊อะ ข้าเต้าประโยชน์จะนะโดยอัตถะสิ่งเดียวแล จักกล่าวดังฤๅจาโดย พยัญชนะ คือตั๋วสัตตามานามาก อันจาว่าอันใด อัสสสิเถรโล มหา ตี้นั้นมหาอัสสสิเถรเจ้าก็กล่าวคาถา ธัมมาเตสะ เย เย ธัมมา เหตุปภวา เตสัง คาถา ตโต อาจจะโย นิโรโธ เอวัง วาติ มหาสมโณ ดังนี้ อัตถวา ดูกรา อุปาทิสสะ เย ธัมมา อันว่าธรรมผู้ใดคือเต วิ วิกธรรม เหตุปภาวะ อันมีเหตุเป๋นตี้ขุ่นมัว และก็อันเกิดแต่เหตุคือสมุทธรรม ตถาคโต พระตถาคตะเกิดมา มีดังพระพุทธเจ้าตังหลายเกิดแล้วในกาละเมื่อก่อน อาหะ ก็กล่าวเตสนาเหตุยังธรรมตั๋วอันเป๋นเหตุหื้อตัณหาตั๋ว อันผู้บังเกิดเตสังแห่งเตสีวิมกธรรมตังหลายฝูงนั้น โย นิโรโธ อันว่านิพพานธรรมอันเป๋นตี้ดับเสียแห่งเหตุแล เหตุสัมมาเหตุสัพพานะโย นิโรโธ สุปะโย อัตถะขิมัคคะ คือธรรมอันเป๋นอุบายอันได้เถิงนิพพานธรรม ปะพาเต ปะพาโต อันว่าพระพุทธเจ้าเป๋นตนอันประเสริฐ อาหะ ก็กล่าวกำเตสนายังนิโรธุปายะอันนั้นแล มหาสมโณ พระพุทธเจ้าตนเป๋นมหาสมณะ ตนประเสริฐล้ำเปิงกว่า ล้ำเลิศกว่ามนุษย์และเตวดาตังหลาย มีปาปธรรมตังมวลนะ หากดับงับเสียแล้ว เอวัง อติ พระพุทธเจ้าตนนั้นเตียรย่อมเตสนาสั่งสอนยังเวไนยสัตว์ตังหลายดังนี้ว่า ธัมมเตสนาอันนี้ได้สำแดงตุกขสัจจะบทว่า เย ธัมมา เหตุปะสัมปปาวา ได้สำแดงแล้วยังสมุทสัจจะบทว่า เต เหตุนั้นได้สำแดงยังนิโรธสัจจะโดยบทว่า นิโรโธ โดยสรุปแล้วสำแดงยังมรรคสัจจะกับโดยบทอันว่านิโรโธนั้น อุปาทิสสะปริภาชกะได้ฟังธรรมเตสนาคาถาสองบทโตนะ ก็ได้เถิงโสดาปัตติผลาอันประกอบไปโดยในอันปันนานึ่ง เมื่อหื้อแล้วสองบทคาถาปายนั้น ในขณะได้เป๋นโสปันนะปุคคละและโสตาปันโน ฮู้ตั๋ว อุปาทิสสะปริภาชกะตนนั้นได้เป๋นโสตาปันนะปุคคละ ประกอบไปโดยอัจฉริยสัตตา และมรรคผลธรรมวิเศษสามดวงไปบุญไปบัวระบวนเต๊อะ ก็กล่าวซึ่งมหาอัสสสิเถรเจ้าว่า เจ้าผู้จ๋ำเริญธรรมเตสนาเต้านี้ก็ควรก่อนจะแล อย่าสืบไปนาเต๊อะ ว่าดังอั้น ก็ถามว่า ผิและมีดังอั้น พระพุทธเจ้าตนเป๋นครูแห่งเจ้าตังหลายนั้นยังอยู่ตี้ใด อันจาว่าอั้น เถโร มหาอัสสสิเถรเจ้า ก็บอกกล่าวว่า ตถา พระตถาคตเจ้าตนประเสริฐเป๋นครูแห่งเฮาตังหลายนั้นยังอยู่สำราญในเจตวันนาอุทยานบัดนี้แล ว่าอั้น เมื่อนั้นอุปาทิสสะ พระโสกล่าวว่า ผิและมีดังอั้น เจ้ากูจุ่งเมือก่อนข้าเต๊อะ สหายผู้นั้นอันเป๋นสหายแห่งข้าก็ยังมี เปียข้าตังสองก็ยังได้กระตำกติกาซึ่งกั๋นโล เฮาตังสองนี้อยู่ใน หากได้ฮู้ได้ตรัสโมกขธรรมดังอั้น ผู้นั้นจุ่งบอกแก่กั๋นว่าอั้น ตาจักไปเมื่อบอกแก่ปฏิญาณอันนั้นแล้วก็จักจวนกั๋นมา ไปสู่สำนักแห่งพระพุทธเจ้าโดยหนตางอันเจ้ากูหากไปจะแล อุปาทิสสะกล่าวดังอั้นก็ก้มขาบไหว้ปาตาตังกู้แห่งมหาอัสสสิเถรเจ้า โดยตี้ตี้เต้าแห่งแล้วก็กระตำปทักขิณาสามรอบ เฉพาะหน้าซึ่งปริภาชกะ อัฏฐโข โก ปิตปริภาชโก ในกาละนั้น ส่วนโกริยะตปาชกะหันแล้วอุปาติสสะแต่ไก๋ ก็คะนิงใจ๋ว่า มุขวรรณรังสีหน้าต๋าแห่งสหายกูอันนี้เป๋นอันใสส่องจื้นบานงามยิ่งกว่าจุบันร้อยว่า สหายแห่งกูได้เถิงแล้วยังวิโมกขธรรม ก็ถามซึ่งสหายแห่งต๋น โส มามิ ส่วนอันว่าเฮาอุปาติสสะก็แก้ปฏิญาณอันนั้นว่า ดูกราสหาย โมกขธรรมคือนิพพานธรรมอันประเสริฐ อันข้าหากได้เถิงแล้ว ได้ฮู้ได้ตรัสแจ้งแล้ว ว่าดังอั้นก็กล่าวเตสนา คาถาดังนี้ว่า เย ธัมมา เหตุปัพพวา เตสัง เหตุ ตถาคโต อเห เตสัญโญ นิโรโธ เอวัง ตานิ มหาสมโณ ดังนี้ดังได้มหาสสิเถรเจ้ากล่าว หากกล่าวเตสนาก็มีแล เจ้าโกริยะนั้นได้ฟังธรรมเตสนา ในสำนักเจ้าอุปาติสสะอันเป๋นสหายแห่งต๋น ในเมื่อแล้วแห่งธรรมเตสนา ส่วนเจ้าโกริยะลวดได้ตั้งอยู่ในโสตาปัตติผลาวิเศษ เป๋นโสตาปันนะปุคคล ปุคคละประกอบไปโดยอาจาระศรัทธา ก็ถามว่า ตถา อันว่าพระพุทธเจ้าต๋นเป๋นครูแห่งเฮายังอยู่ตี้ใดอันจา แห่งเฮาบอกกล่าวว่า พระพุทธเจ้าต๋นประเสริฐยังอยู่ในอารามก็ดีแล ว่าอั้น โกริยะกล่าวว่า ผิแล มีดังอั้น เฮาตังสองก็กั๋นจวนกั๋นไปสู่สำนักพระตถาคตะต๋นประเสริฐนั้น ว่าเอา เฮาตังสองสหายก็มีสมานาสันพร้อมกับด้วยกั๋นแล้ว ก็กล่าวซึ่งกั๋นว่า เฮาตังสองควรไปบอกกล่าวยาตมธรรมอันเฮาตังสองหากได้เถิงแล้วแก่สัญชัยปริพาชกะต๋นนั้นก่อนเต๊อะ ต้านจักตรัสฮู้จะแล ผิว่าต้านบ่ตรัสฮู้โดยง่ายดังอั้น ต้านยังเจียกำแห่งเฮาตังสองไปสู่สำนักพระพุทธเจ้า ได้ฟังธรรมเตสนาแห่งพระพุทธเจ้า ต้านก็หากจักได้ตรัสธรรมวิเศษเตี้ยงแต๊จะแลนา ก็ไปสู่สำนักสัญชัยอาจาริยะ สัญชัยโย โต ทิสวา ส่วนว่าสัญชัยอาจ๋ารย์ต๋นนั้น กันว่าหันปริพาชกตังสองเข้ามาดังอั้น ก็ถามว่า เจ้าตังสองไปจะเดินได้ปบยังเจ้าอาจ๋ารย์ต๋นสำแดงยังอามาธรรมแล้วจะหรือ ว่าดังอั้น ปริพาชกตังสองก็จึงกล่าวอามะ เออ เปียข้าตังสองก็ปบก็ได้ยังอาจ๋ารย์ต๋นสำแดง สัมมาสัมพุทโธ พระสัมมาสัมพุทธเจ้าอันตรัสรู้โดยต๋นโดยดี ยังไญยธรรมตังมวลเกิดมีในโลกนี้ ธรรมขันธ์อันนำสัตว์โลกตังหลาย หื้อออกจากสังสารวัฏ พระพุทธเจ้าต๋นประเสริฐนั้นหากเตสนาดีนัก ก็เกิดมีในโลกนี้ สังโฆ อันว่าพระสังฆเจ้าเป๋นปุญญเขต เป๋นสาวกะ เป๋นลูกศิษย์แห่งพระพุทธเจ้าต๋นนั้นก็เกิดมีในโลก เจ้าอาจ๋ารย์อย่าได้ว่าจักได้ถือรักษาอันหาแก่นหาสารบ่ได้ อันเปล่าจากประโยชน์ตังหลาย พระพุทธเจ้าต๋นประเสริฐนั้นเต๊อะ โส อา ส่วนอันว่าสัญชัยปริพาชกอาจ๋ารย์ต๋นนั้นก็กล่าวว่า เจ้าตังสองจักไปก็จุ่งไปเต๊อะ ต๋นข้าบ่อาจจักไปได้ ต๋นข้านี้เป๋นอาจ๋ารย์แก่คนตังหลายอันมากนัก จื้ออันว่าเป๋นลูกศิษย์ใหม่แห่งต้านนี้ อุปมาเป๋นดังไหน้ำอันใหญ่แล้ว จะเอาปันดังทองดุจอันแห่งจ้างก็เรียนนั้นจา กิริยาอันไปเป๋นลูกศิษย์ใหม่ต้านนั้นเป๋นอันยาก ก็เป๋นดังอัน เหตุดังอั้นข้าบ่อาจจักไปเป๋นลูกศิษย์ใหม่ต้านผู้อันเจ้าตังสองมักจักใค่ไปก็จุ่งเอากั๋นไปเต๊อะ เจ้าปริพาชกะตังสองก็ยังจักจวนด้วยกำว่า ตั้งแรกแต่กาละนี้พระพุทธเจ้าเกิดวันนี้ คนตังหลายอันมากนักเตียนย่อมมีมือถือเครื่องปู๋จาสักการต่างๆ คือบุปผาลามาลาคันธะดวงดอกตังหลาย เข้าไปไหว้และปู๋จาพระพุทธเจ้าต๋นประเสริฐมากนักดีหลี เปียข้าตังสองนี้ก็หากเตี้ยงจักไปจะแลนา ดูราเจ้าตังสองคนในโลกนี้ อันนาอ่อนน้อยลืมตุ๊กข์อันจะมีแก่มีแควนามากนักหลาย จะลือฮู้ว่าคนผู้มีปัญญาเป๋นเจ้า กาคมมีแควนมากแควนหลายอันจะ อันว่าปริพาชกตังจะตังสองก็กล่าวว่า พราหมะภันเต จะอาจ๋ารย์ ข้าแห่งเจ้าอาจ๋ารย์ คนตังหลาย ผู้มีปัญญาอันตุ้นจะมีแควนมากแควนหลาย และผู้มีปัญญาอันกล้าอันคมมีแควนอันน้อยแล สัญชัยกล่าวว่า ภิรมี ดังอั้นคนตังหลายผู้มีปัญญาอันมากนักกล้าคมจักไปสู่สำนักเจ้าสมณะโคดมจะแล คนตังหลายผู้มีปัญญาอันตุ้นอันจะหากจักเข้ามาสู่สำนักแห่งเฮาจะแล เตนะหิปัญญายิสัสสะปฏิปกามาสุ ปริพาชกตังสองกล่าวว่า ภิรมี ดังอั้นอาจ๋ารย์จักปรากฏโดยต๋ามลัทธิแห่งต๋นจะแล ว่าอั้นก็จวนกั๋นหนีจากอาวาสตี้นั้นไป เมื่อเหล่าปริพาชกออกหนีไปนั้น ส่วนอันว่าปริพาชกะตังหลายผู้เป๋นลูกศิษย์ตังมวลนะ 500 ต๋นนั้นก็ออกไปต๋ามเจ้าปริพาชกตังสอง นับเสียงอาวาสตังมวลลวดเป่าเสียห่างเสีย นับเสียงต้านสัญชัยหากอยู่ต๋นเดียว เป๋นอันบังเกิดโทมนัสสะอันน้อยใจ๋มากนัก เฮาลวดออกเป๋นอันรอนะ ใจ๋ข้าหายใจ๋หลายนักแล ส่วนอันว่าปริพาชกตังหลาย 500 ต๋น ผู้เป๋นลูกศิษย์อันหนีไปพร้อมกั๋นแล้ว ปันดังปริพาชกะตังหลาย 40 ต๋น อันเป๋นลูกศิษย์เก่าแห่งสัญชัย ป่วยมีใจ๋บ่มักใค่ไปก็หนีขึ้นมาอยู่ เหตุอุปนิสัยบ่มีก็มีแล ปันดัง 250 ต๋น เป๋นอันเตวาสิกแห่งพระเจ้า ปริพาชกตังหลายสองนั้นก็ไปกับด้วยเจ้าปริพาชกสองนั้นก็ไปสู่เวฬุวันอารามในสำนักพระพุทธเจ้า สัทธาปะหุปริเสจนา นิสันเน ธัมมา เตสันตุ สันโตสิ ในกาละยามนั้น สัทธาอันว่าพระพุทธเจ้าต๋นเป๋นครูสัพพัญญูแก่โลก อันยังนั่งเหนือธรรมสภาศาลาในต้ามก๋างบริษัทตังหลาย ยังทรงเตสนาธรรมแก่คนตังหลาย พระพุทธเจ้าเล็งหันเจ้าปริพาชกตังสองเข้ามาแต่ไก๋ดังอั้นนา พระพุทธเจ้าก็กล่าวเจียรจาซึ่งเจ้าภิกขุตังหลายว่า เอเต ภิกขเว เตวะสหายกานัง นาคาสตินโกติโต อุปาทิ ดูกราภิกขุตังหลาย ปุคคละตังสองคนนั้น ผู้นึ่งจื้อว่าโกริตะ ผู้นึ่งจื้อว่าอุปาทิสะ อันเป๋นสหายกั๋น ก็เข้ามาวันนี้จักมาเป๋นสาวกะตังคู่อันงามยิ่งนักแก่เฮา พระพุทธเจ้าว่าอั้น อาคันทะจะปัณณา เจ้าปริพาชกตังสองต๋นนั้น กันว่ามารอดสำนักพระพุทธเจ้าแล้ว ก็ไหว้พระพุทธเจ้าโดยครบยามา ก็อยู่อันตี้ควรแก่ต๋น นิสินทิตวาจะปัณณะ เจ้าปริพาชกตังสองต๋นนั้น คืออันนั่งอยู่แล้วก็ขอยังปัพพจกรรมอันบวชในศาสนา เซิ่งพระพุทธเจ้าโดยกำว่า กะเภยยามะคะอามะภันเต ปะปัจจาอุปสัมปทา ข้าแด่พระพุทธเจ้า ผู้ข้าตังสอง ผู้ข้าตังหลายก็เปิงได้ยังบวชเป๋นสามเณรภาวะ อันบวชเป๋นภิกขุภาวะ ในสำนักแห่งพระพุทธเจ้าภะคะวา ตี้นั้นพระพุทธเจ้าต๋นเป๋นประกอบไปโดยมหากรุณา ก็เหยียดมือขวาออกจากผ้าจีวร เรียกเอาพุทธโอวาทว่า เอหิภิกขุ สวากขาโต ธัมมะวินโย จารัตถะ พรหมจริยัง สมาตุ คาสะ อนานิกายะ ภิกขโว ดูราภิกขุตังหลาย พระต้านตังหลายจุ่งมาบำเพ็งพรหมจริยกรรมอันนี้ ธัมมวินโย อันเฮาพระตถาคตะหากกล่าวเตสนาดีแล้ว จารัตถะ อาสัมปะจายะ ต้านตังหลายจุ่งฮับเอา จุ่งบำเพ็งยังพรหมจริยกรรมอันประเสริฐ เปื้อกระตำนิพพานธรรมหื้อแจ้ง เปื้อเป๋นตี้เสี้ยงสุดแห่งตุ๊กข์ตังมวลเต๊อะ ก็มีแล สัพเพปิปริภาชกา ส่วนว่าปริภาชกตังหลายตังมวลนะ ผู้นั้นก็ลวดแปรเพศเป๋นปริภาชกะเสีย ปัณณาดีตเป๋นภิกขุภาวะ จุตนทรงสมณเพศ ขาดแล้ว ผ้าย่อมขาดแล้ว โดยปุพพะจะอินทรีย์จุตนอันดูงาม บวชได้ 16 วาสาก็มีแล เต โภปิ ส่วนอันว่าเจ้าภิกขุตนเป๋นประธานะ คือเจ้าโกริตะอันเป๋นลูกนางรูปโมคคัลลี ลวดปรากฏได้จื้อว่าปัจจนาหา ตี้นั้นก็อยู่บำเพ็งพรหมจริยกรรม มีในวันนึ่ง ทินนา ทินนมิทธะอันงอบงามมาใค่หลับมากนัก พระพุทธเจ้าส่องทิพยจักขุญาณหันแจ้งแล้ว บังเกิดมหากรุณาเบ่งสะเพาะรัศมี ไปปรากฏส่องหน้าหื้อต้านบางเต้าเสียยังทินนมิทธะแล้ว พระพุทธเจ้าก็เตสนาธรรมธาตุกรรมฐานโดยนวญาว่า อาจาตโสธาตุโย ปัทวีธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ เกสาโลมานะขาตันตา ถึงมุตตังเก สาปฏิกุณฑาโลมาปฏิกุณา เถิงมุตตรังปฏิกุลัง อนิจจัง ทุกขัง อนัตตา วิปริณามธัมมัง เป๋นต้นนา ตังรูปธรรมนะ มหาโมคคัลลานเจ้าได้ฟังธาตุวัฏวจนกรรมฐานเตสนาแห่งพระพุทธเจ้า ใจ๊ใจ๋ไปต๋ามกระแสธรรมใจ๋ๆ ก็ได้ตรัสมัคคะผละธรรมวิเศษสามดวง ต๋ามบุญอันต๋นได้ลำบำเพ็งอรหันตา เป๋นยอดเป๋นจอดแห่งสาวกปารมีญาณ ในวันถ้วนเจ็ดแห่งวันอันมาบวชนั้นก็มีสารีบุตรโตปิ แม่นว่ามหาสารีบุตรเจ้าแรก แต่อันมาบวชนั้นล่วงได้ไป 15 วันนะ เจ้าก็มาอาศัยเวียงราชกหะตี้นั้นอยู่ในสุกาลกตาเลนะ กับโดยพระพุทธเจ้าได้ฟังธรรมเตสนา ปักเกหานสูตร อันพระพุทธเจ้าหากเตสนาแก่ตีฆนคปริพาชกะ อันเป๋นลูกศิษย์แห่งต๋นนั้น เจ้าก็ใส่ใจ๋ไปต๋ามกระแสธรรมใจ๋ๆ ตรัสมัคคะผละวิเศษสามดวงต๋ามบุญอันต๋นได้เป๋นอรหันตา ต๋นประเสริฐเป๋นยอดเป๋นจอมแห่งมัคคะสาวกะมีญาณ ในวันนั้นถ้วน 15 วันก็มี ตติยาเสมิ ปนาสัทธาวามานาสกามยานะเวโรวาเนสาวะกะสนิปาตังกตวา ติณ นางอัคคสาวกา หาทายัง มัตตวา ปิโมกขัง หาหุตาสี ในอันวันมหาสารีบุตรได้เป๋นพระอรหันตา ในวันพระพุทธเจ้าก็หื้อเป่าเจ้าภิกขุตังหลาย มาผสมจุมนุมกั๋นในเวฬุวันนารามตี้นั้น ยามวิทาธามนากัสสา ยามอันลมวิหารหากจ๋ำเริญนะ คือยามก่อนแลงนั้น พระพุทธเจ้าก็หื้อยังเอ ตาตาคาถาอันนั้นอันประเสริฐ เป๋นมหาสาวกะนั้นดอน เป๋นประธานตังเก๊า แต่สาวกะเจ้าตังมวล แก่มหาสาวกะเจ้าตังสอง ในวันนั้นสิ่งเดียวแล้ว ก็ลวดสำแดงปาฏิโมกข์อุโปสถกรรม ก็มีมักว่าพระพุทธเจ้าได้ตั้งไว้ยังมหาสารีบุตรเจ้าในทักขิณาสาวกะ คาถานันตรสัมมาเตเสนาปาติ ฝีขวา หนขวาแล้วก็ตั้งไว้ยังมหาโมคคัลลาเจ้าอัคคสาวกานันตราวาเสนาปฏิหนซ้ายก็มีแล ภิกขุอุปาสยาสิงสู่ เมื่อดังอั้นเจ้าภิกขุตังหลายก็กล่าวกำอันติพระพุทธเจ้าว่า ภะคะวา อันว่าพระพุทธเจ้าต๋นประเสริฐหื้อ อัคคสาวกาถานั้นดอน อันเป๋นธรรมเตสนาปาฏิ ซ้ายและขวาแก่เจ้าภิกขุตังสองต๋น อันดุลจึ่งมาบวชไปนั้น ดังอันเป๋นมุขโขกานะ อันเล็งดูนาแล้วก็หื้อ อัคคสาวกาถานั้นดอนแต๊แล พระพุทธเจ้าอันจักหื้ออัคคสาวกาถานั้นดอน อันนั้นก็ควรหื้อแก่ปัญจวัคคีย์ภิกขุตังหลาย อนาปาหานะ อันยาโกณฑัญญะเป๋นประธานนั้น เหตุว่าหากมาบวชก่อนตังมวลในตี้นี้เป๋นภิกขุ เป๋นสาวกะก่อนตังมวลดีๆ ผีพระพุทธเจ้าบ่หื้อปัญจวัคคีย์ภิกษุตังหลายฝูงนั้น ดังอั้นก็ควรหื้อแก่เจ้าภิกขุตังหลายอันได้ 55 ต๋น มีเจ้ายัสสะเป๋นประธานะ ผีบ่อั้นก็หื้อแก่เจ้าตังหลายจุมกั๋น ก็ควรหื้อภัตตวัคคีย์ภิกขุตังหลาย 30 ต๋นนั้น ผีบ่อั้นก็หื้อภิกขุจุมนั้นก็ควรหื้อแก่เก๊าเจ้ากัสสปะสามต๋นปี้น้อง มีอุรุเวลากัสสปะเป๋นประธาน พระพุทธเจ้าป่วยละเจ้าภิกขุผู้นั้นไว้ไปเสีย ปายหลังป่วยหื้ออัคคสาวกาถานั้นดอนแก่เจ้าภิกขุตังสองต๋นอันมาบวชด้วยโลนโดย มุขโลกานะอันจา เจ้าภิกขุตังหลายก็จาซึ่งกั๋นดังอั้นตี้นั้น สาสัทธาอันว่าพระพุทธเจ้าได้ยินนะ คาถากำจาแห่งเจ้าภิกขุตังหลายดังอั้น พระพุทธเจ้าก็แสดงธรรมดูราภิกขุตังหลาย ต้านตังหลายเจียรจาด้วยถ้อยกำซึ่งกั๋นดังฤๅจา เตภิกขุ อันว่าเจ้าภิกขุตังหลายฝูงนั้นก็ไหว้ก็ขานกำพระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลายก็จะขึงกิจจะอันพระพุทธเจ้าเตสนาและ ปริโยสาเน นิ ปริโยสาเน ในเมื่อแล้วธรรมเตสนานิทานโวหารมหานิทานสูตร ผูกถ้วนหกก็บังคมสมเด็จเสด็จ